गुड इवनिंग ऑल मन प्रीवियस क्लास लो रेशियो बिटवीन टू स्पेसिफिक हीट्स अन्न क्वेश्चन ने मन डिराइव చేసాం मन प्रूव చేసినటువంటి వాల్యూ ఏంటమో సిపి బై సివి ఈక్వల్ టు ఆర్ అని చెప్పేసి ప్రూవ్ చేసాం ఇది మనకు పబ్లిక్ లో చాలా ఇంపార్టెంట్ క్వశ్చన్ దాంతో పాటు అంతే ఇంపార్టెన్స్ కలిగినటువంటి ఒక షార్ట్ ఆన్సర్ క్వశ్చన్ ని ఈ రోజు డిస్కస్ చేయబోతున్నాం అది కూడా ఏంటంటే స్పెసిఫిక్ హీట్స్ కు సంబంధించి ఈ రోజు మనకు మన డిస్కషన్ ఏంటంటే డిఫరెన్స్ బిట్వీన్ టు స్పెసిఫిక్ హీట్స్ difference between two specific heats ante cp and cv madhya unnatundi difference value deniki equal avutundi idi meer already intermediate lo meer nechukunnade cp minus cv equal to r ani cheppesa akkada nechukunnaru meer ippudu ee equation ki derivation teeskuravalam manu cp minus cv equal to capital r ani mari deeni derive cheyadam kosam mundu meeku cp ante enti cv ante enti ani teliyadu manu already ikkada cp by cv equal to gamma ani prove chesam kada manu ఇది ప్రూవ్ చేసినప్పుడు మనం చెప్పాం సేమ్ అలాగే ఇప్పుడు ఒకసారి సిపి సివి ని ఒకసారి ఇంట్రోడ్యూస్ చేసి దాని నుండి మనం సిపి - సివి r వాల్యూని ప్రూవ్ చేద్దాం ఓకే ఫస్ట్ మనం సిపి సివి గురించి నేర్చుకుందాం సిపి సివి అంటే ఏంటమ్మా ఏంటవ రెండు స్పెసిఫిక్ హీట్స్ స్పెసిఫిక్ హీట్ అంటే ఏంటి గ్రామ్ మోలార్ గ్యాస్ ని తీసుకున్నప్పుడు अटे क्वांटिटी गैस वन डिग्री सेंटीग्रेड अटे सपोज डिग्री सेंटीग्रेड दुकान वन डिग्री सेंटीग्रेड अटे 29 डिग्री सेंटीग्रेड दाखानी एंत एनर्जी सप्लाई चेलो अदे हीट सप्लाई चेलो एनर्जी फॉर्म ऑफ हीट अन्ट एंत हीट सप्लाई चेलो दाने मनमेम स्पेसिफिक हीटर अटा अभी कॉन्स्टेंट प्रेजर दरते दाने स्पेसिफिक हीट अट कॉन्स्टेंट प्रेजर कॉन्स्टेंट वॉल्यूम दर जैसे स्पेसिफिक हीट अट कॉन्स्टेंट वॉल्यूम अच्छे इप्ड मन स्पेसिफिक हीट गुरिंचि वन ग्राम मोलर गैस मन दिन एन डिग्री सेंटीग्रेड मन इंक्रीज चेयली वन डिग्री सेंटीग्रेड इंक्रीज चेयली वन डिग्री सेंटीग्रेड इंक्रीज चेयडानिकि एंत हीट सप्लाई चेयालो एंत हीट सप्लाई चेयालो दाने मन स्पेसिफिक हीट अंटाम सीपी चेपालनुकुन्नाम सीपी अंटे एंटी स्पेसिफिक हीट एट कॉन्स्टेंट प्रेजर कॉन्स्टेंट प्रेजर दग्गर डिग्री सेंटीग्रेड पेंचडानिकि टेंपरेचर पेंचडानिकि एंत हीट अयिते सप्लाई चेयालो दानि मनं एंटाम सीपी स्पेसिफिक हीट एट कॉन्स्टेंट प्रेजर अनि चेप्तां मन सीपी गनुक ईक्वेशन चूस्ते मनं एं चेप्तां अंटे डो क्यू बै डो टी अंटे अमौंट आफ् हीट रिक्वैर्ड फर् रईजिंग टेंपरेचर वन डिग्री सेंटीग्रेड अन्नमाट मैं इत जो कॉन्स्टेंट प्रेजर दिन डो क्यू बाय डो टी कॉन्स्टेंट प्रेजर पी अलगे स्पेसिफिक हीट एट कॉन्स्टेंट वॉल्यूम अंटे इध सेम वन डिग्री सेंटीग्रेड राइज चेयडानिकि मनं मोलर स्पेसिफिक गैस आ गैस नि वन डिग्री सेंटीग्रेड राइज चेयडानिकि मनं एंत हीट सप्लाई चेयालो दाने स्पेसिफिक हीट अंटारु अदि एक्कड जरगाली एट कॉन्स्टेंट वॉल्यूम दाने मनं सीवी अंटां सी अंटे डो क्यू बाय डो टी एट कॉन्स्टेंट वॉल्यूम वी इधर सीपी इक्वेशन इधर सीवी इक्वेशन मनम प्रूव चेयालनुकुंटुन्नदे एंटी सीपी माइनस सीवी वैल्यू फाइंड आउट चेयाली अदि आर अनि कॉन्स्टेंट की इक्वल अवुतुंदी अनि चेप्पि प्रूव चेयालनि मन टारगेट ओके नम्मा मरि इदि एला प्रूव चेस्तां एंटि अन्नदि इप्पुडु चूद्दां ओके ई रोजु मनकु वच्चिन एंटम्मा डिफरेंस बिटवीन two specific heats ipude manam specific heats gurinchi discuss chesam constant pressure degra constant volume degra but difference ni calculate cheyali ela adagochu manalni kochina elagamma derive difference between two specific heats ani adagochu ala kaakunda prove that cp minus cv equal to r ani kuda adagochu cp minus cv equal to r ani prove cheyamanna ide rayali manam अलग डिफरेंस बिटवीन टू स्पेसिफिक हीट्स अना सर मन इप्ड डेरिवेशन मन राय ओके फस्ट मन की सीपी वाल्यू सीवी वाल्यू गुरी इपड़े मैं माटा सीपी अंत सीपी वाल्यू एंत स्पेसिफिक हीट एट कॉन्स्टेंट प्रेजर डो क्यू बाय डो टी एट कॉन्स्टेंट प्रेजर पी अलग सीवी वाल्यू एंत डो क्यू बाय डो टी एट कॉन्स्टेंट वॉल्यूम वी इप्पुडु सीपी सीपी अंड सीवी वाल्यूस उपयोगी सीपी माइनस सीवी वाल्यू कटे दाने आर प्रूव चेयर मन दसम फस्ट सीपी माइनस सीवी वाल्यू कड़ा अदे कदम टारगेट काबट्टी सीपी वाल्यू पुट डो क्यू बाय डो टी एट पी
మైనస్ q t ఎట్ ది జస్ట్ ఈ రెండింటిని అట్టుకొచ్చి ఇక్కడ పుట్ చేశాను అంటే ఓకే మరి ఇక్కడ q అనే ఒక టర్మ్ కనిపిస్తుంది మరి ఈ ఎంట్రోపిక్ రిలేషన్ హీట్ కి ఎంట్రోపిక్ ఉన్నటువంటి రిలేషన్ ఏంటి s d s q t అని చదువుకున్నారు కదా మీరు s ఏం చదవమ్మ q t అని చదవం బోత్ సైడ్స్ డిఫరెన్షియేషన్ గనుక చేస్తే ds ఏంటి dq t దాని నుండి dq ఏంటి tds ఇది దీన్ని మనం ఎక్కడ చెప్పుకున్నాం థర్మోడైనమిక్స్ ఫస్ట్ లా కింద కూడా చెప్పుకున్నాం క్లాసెస్ క్లాప్రాన్ దగ్గర ఓకే మొత్తం మీద s ఏమంది ఎంట్రోపీ s q t దాని నుండి ds ఏమంది dq t dq ఏమవుతుంది tds మనం మాక్స్వెల్ ఈక్వేషన్ ప్రూవ్ చేసినప్పుడు ఈ టర్మ్స్ ని యూజ్ చేసాం ఓకే మొత్తం మీద ఏదైనా సరే నీకు ఏమని తెలుసు అమ్మా dq tds అని తెలుసు కాబట్టి ఆ వాల్యూ ఇక్కడ పుట్ చేయండి ఒకసారి ఎలా రాసేద్దాం ఇంకా అది ప్లేస్ సరిపోకుండా ఉంటుంది ఓకే ఫైల్ రాస్తున్నాను నేను మీరు చూసుకోండి dq ఏమని తెలుసు అమ్మా tds సిన్స్ dq tds ఆ వాల్యూ ఇక్కడ పుట్ చేయండి ఈక్వల్ టు డో క్యూ ప్లస్ లో పార్షియల్ డిఫరెన్షియేషన్ కాబట్టి టి డో ఎస్ బై డో టి ఎట్ కాన్స్టెంట్ ప్రెజర్ పి మైనస్ డో క్యూ బై డో టి లో కూడా ఇన్పుట్ చేయడం మళ్ళీ డో క్యూ ప్లస్ లో టీడీఎస్ కాబట్టి టి బయటకు వచ్చేస్తుంది డో ఎస్ బై డో టి ఎట్ కాన్స్టెంట్ వాల్యూమ్ పి రెండింటిలోనూ టి కామన్ ఉంది కాబట్టి నేను టీని కామన్ చేస్తున్నా డో ఎస్ బై డో టి ఎట్ పి మైనస్ డో ఎస్ బై డో టి ఎట్ బి జాగ్రత్త గమనించుందమ్మా ఈ రెండు కూడా ఏంటంటే డిఫరెంట్ ఈక్వేషన్స్ ఆ రెండు ఏంటమ్మా డిఫరెన్స్ డిఫరెంట్ ఈక్వేషన్స్ అంతేగాని రెండు ఒకలాగా ఉన్నాయి కదా క్యాన్సిల్ చేసేయకూడదు ఎందుకంటే ఇది కాన్స్టెంట్ ప్రెజర్ దగ్గర ఇది కాన్స్టెంట్ వాల్యూమ్ దగ్గర ఓకే మరి రెండింటిలోనూ కూడా నీకు ఏ టర్మ్ కనిపిస్తుంది ఎంట్రోపీ టర్మ్ కనిపిస్తుంది మాకు ఎస్ అనే టర్మ్ కనిపిస్తుంది కదమ్మా మరి ఎంట్రోపీని నేను ఏమనుకుంటున్నానంటే ఎంట్రోపీ ఇస్ ది కాంబినేషన్ ఆఫ్ ఫంక్షన్ ఆఫ్ వాల్యూమ్ అండ్ టైమ్ అనుకుంటున్నాను నేను ఎంట్రోపీ అనేది ఏమనుకుంటున్నానమ్మా నేను వాల్యూమ్ అండ్ టైమ్ యొక్క ఫంక్షన్ అని అనుకుంటున్నాను కాబట్టి ఒకసారి వాల్యూమ్ ని కాన్స్టెంట్ గా ఉంచి ఈక్వేషన్ డిఫరెన్షియేట్ చేస్తాను నేను ఒకసారి టెంపరేచర్ ని కాన్స్టెంట్ గా ఉంచి ఈక్వేషన్ ని డిఫరెన్షియేట్ చేస్తాను ఓకే సెపరేట్ పార్ట్ ఇది తర్వాత దీంట్లో ఇంక్లూడ్ చేద్దాం తీసుకొచ్చి ఓకే ఎస్ ఈక్వల్ టు ఏమనుకుంటున్నామా ఎంట్రోపీ ఈక్వల్ టు ఎంట్రోపీ ఇస్ అ ఫంక్షన్ ఆఫ్ వాల్యూమ్ అండ్ టైమ్ కాబట్టి నేను ఏం తీసుకుంటాను లెట్ ఎస్ ఈక్వల్ టు ఎఫ్ ఆఫ్ బి కమా టి ఇప్పుడు నేను దాన్ని కాన్స్టెంట్ వాల్యూమ్ దగ్గర డిఫరెన్షియేట్ చేయాలనుకుంటున్నా కాన్స్టెంట్ టెంపరేచర్ దగ్గర కూడా డిఫరెన్షియేట్ చేయాలనుకుంటున్నా మరి అలా డిఫరెన్షియేట్ చేస్తే ఏమవుతుంది అండ్ కాన్స్టెంట్ వాల్యూమ్ దగ్గర చేస్తున్నాను నేను అప్పుడు డిఎస్ ఈక్వల్ టు అంటే యూనిఫార్మ్ అనమాట జస్ట్ ఒకసారి కాన్స్టెంట్ వాల్యూమ్ దగ్గర ఒకసారి కాన్స్టెంట్ టైమ్ దగ్గర ds ఈక్వల్ టు నేను అట్ కాన్స్టెంట్ వాల్యూమ్ కనుక చేస్తుంటే డో ఎస్ బై డో టి ఎట్ కాన్స్టెంట్ వాల్యూమ్ కాబట్టి వి డో ఎస్ బై డో టి ఎట్ కాన్స్టెంట్ వాల్యూమ్ కాబట్టి ఏమవుతుందమ్మా వి అవుతుంది ఇంటూ డిటి వాల్యూమ్ కాన్స్టెంట్ కాబట్టి అక్కడ వాల్యూమ్ టర్మ్ రాలేదు నెక్స్ట్ ఏమవుతుంది డో ఎస్ బై ఓకే ఇప్పుడు టీకి చేసావు నెక్స్ట్ దీనికి చేయాలి బికి డో ఎస్ బై డో బి ఎట్ కాన్స్టెంట్ టెంపరేచర్ జస్ట్ వెయిట్ ఓకే ఇంటూ డివి ఎందుకంటే ఇక్కడ టెంపరేచర్ ఎందుకు వచ్చింది ఇక్కడ టెంపరేచర్ రావడం లేక టెంపరేచర్ వచ్చింది ఎందుకంటే వాల్యూమ్ కాన్స్టెంట్ కాబట్టి ఆ టర్మ్ ఇక్కడ రాలేదు డిఫరెన్షియేషన్ లో కాన్స్టెంట్ టర్మ్ జీరో అయిపోతుందని చదువుకున్నారు కదా అలాగే ఇక్కడ వాల్యూమ్ ఇక్కడ కాన్స్టెంట్ ఇక్కడ టెంపరేచర్ కాన్స్టెంట్ కాబట్టి టెంపరేచర్ టర్మ్ రాలేదు డివి టర్మ్ వచ్చింది ఓకేనమ్మా ఇది ఎంట్రోపీకి సంబంధించినటువంటి రిలేషన్ ఇప్పుడు నేను ఎట్ కాన్స్టెంట్ ప్రెజర్ బోత్ సైడ్స్ నేను ఏం చేస్తున్నానంటే డివైడ్ విత్ డోటి దట్ ఇది డో ఎస్ గా తీసుకోండి ఎందుకంటే అంత పార్షియల్ డిఫరెన్షియేషన్ చేస్తున్నాం కాబట్టి నేను ఇప్పుడు ఏం చేస్తానంటే డోటీతో డివైడ్ చేస్తాను టోటల్ ఈక్వేషన్ ఓకే అప్పుడు ఏమవుతుంది డో ఎస్ బై డోటి ఎట్ కాన్స్టెంట్ ప్రెజర్ కాబట్టి పి ఈక్వల్ టు డో ఎస్ బై డోటి ఎట్ కాన్స్టెంట్ వాల్యూమ్ బి అలాగే డోటి వాల్యూ ఈ టీ వాల్యూ ఏమవుతుంది క్యాన్సిల్ అయిపోతుంది కాబట్టి అక్కడ టర్మ్ ఏమి రాలేదు నెక్స్ట్ డో ఎస్ బై డో బి ఎట్ టి డో బి బై డోటి ఎట్ ఎక్కడది కాన్స్టెంట్ ప్రెజర్ దగ్గర ఒకసారి ఈక్వేషన్ మీరు జాగ్రత్తగా గమనించండి ఇక్కడ ఏంటంటే డో ఎస్ ఈక్వల్ టు నాకు ఈ ఈక్వేషన్ ఇది కూడా డో కింద కన్సిడర్ చేయండి ఓకే అప్పుడు నేను ఏం చేస్తున్నానంటే డోటీతో నేను డివైడ్ చేస్తున్నాను ఈక్వేషన్ ఎట్ కాన్స్టెంట్ ప్రెజర్ అనమాట అప్పుడు ఇది ఏమవుతుంది డో ఎస్ బై
డో టి ఎట్ కాన్స్టెంట్ ప్రెషర్ పి డో ఎస్ బై డో టి ఆల్రెడీ ఎక్కడ ఉందో మనకి డో ఎస్ బై డో టి ఎట్ కాన్స్టెంట్ వాల్యూమ్ బి కానీ డిటి బై డిటి అంటే ఏమవుతుంది క్యాన్సిల్ అయిపో వన్ అయిపోతుంది ప్లస్ డో ఎస్ బై డో బి ఎట్ టి యాజ్ ది జలం వల్ల రాసేసాం మరి డివి బై మనం డిటి తో డిఫరెన్షియేషన్ చేస్తున్నాం కాబట్టి డో వి బై డో టి ఎట్ కాన్స్టెంట్ ప్రెషర్ పి వచ్చింది మనకి మీరు ఈక్వేషన్ నువ్వు జాగ్రత్తగా గమనిస్తే ఇది మాక్స్వెల్ ఈక్వేషన్ అది మాక్స్వెల్ ఈక్వేషన్ నీకు ఏం చెప్తుంది ఎస్వి ప్యాటర్న్ చెప్పుకున్నాం కదా మనం అంటే డో ఎస్ బై డో వి ఈక్వల్ టు డో పి బై డో టి అవునా ఇక్కడ బి ఉంది కాబట్టి టి ఇక్కడ టి ఉంది కాబట్టి బి మరి సిన్స్ మాక్స్వెల్ ఈక్వేషన్ నీకు మాక్స్వెల్ ఈక్వేషన్ నుంచి నీకు ఏమని తెలుసు డో ఎస్ బై డో బి వాల్యూ నువ్వు ఏమని రాయొచ్చు డో పి బై డో టి ఎట్ వి గా రాయొచ్చు రైట్ అప్పుడు ఏమవుతుంది చూడు డో ఎస్ బై డో టి ఎట్ పి ఈక్వల్ టు డో ఎస్ బై డో టి ఎట్ బి ప్లస్ దీని వాల్యూ ఎంత డో పి బై డో టి ఎట్ బి డో బి బై డో టి ఎట్ పి ఓకేనమ్మా అంటే నాకు ఫైనల్ గా వచ్చినటువంటి ఈక్వేషన్ అది దీని నుండి నేను ఏం చేస్తానంటే దీన్ని ఈ పక్కకు పట్టుకోను ఓకే ఇది కంటిన్యూ చేద్దాం ఇది దీన్ని ఎలా వచ్చండి కన్ఫ్యూజన్ ఏమి లేదు జస్ట్ దీన్ని కంటిన్యూ చేస్తాను ఫైనల్ ఈక్వేషన్ పుట్ చేస్తామా ఓకేనా ఇప్పుడు చూడండి ఏం లేదు ఒకసారి మళ్ళీ ఒకసారి ఎక్స్ప్లెయిన్ చేస్తున్నాను జాగ్రత్తగా వినండి మన ఎంట్రో పేమ దాన్ని ఏమేమి తీసుకున్నాను నేను వాల్యూమ్ అండ్ టెంపరేచర్ యొక్క కాంబినేషన్ గా తీసుకున్నాను నేను తీసుకుంటే ఒకసారి టెంపరేచర్ కాన్స్టెంట్ గా తీసుకుని డిఫరెన్షియేట్ చేశాను ఒకసారి వాల్యూమ్ కాన్స్టెంట్ గా తీసుకుని డిఫరెన్షియేట్ చేశాను చేస్తే నాకు ఈ ఈక్వేషన్ వచ్చింది బోత్ సైడ్స్ ఏం చేశాను నేను డోటీ తో డివైడ్ చేశాను అట్ కాన్స్టెంట్ ప్రెషర్ డివైడ్ చేస్తే ఈ ఈక్వేషన్ ఇలా కన్వర్ట్ అయింది డిటి డిటి క్యాన్సిల్ అయిపోయింది ఇక్కడ ఓకే ఇలా టర్మ్ అనేది వచ్చింది ఇప్పుడు నేను ఏం చేస్తానంటే ఈ పార్ట్ ని సో లెఫ్ట్ సైడ్ తీసుకొచ్చేస్తా తీసుకొస్తే ఏమవుతుంది డో ఎస్ బై డోటి ఎట్ పి మైనస్ డో ఎస్ బై డోటి ఎట్ బి ఈక్వల్ టు రైట్ సైడ్ ఏం మిగిలిపోయింది టర్మ్ డో పి బై డోటి ఎట్ బి ఇంకేముంది డో బి బై డోటి ఎట్ పి ఓకే నాకు వచ్చినటువంటి ఈక్వేషన్ అయితే అది ఓకే మీరు ఇక్కడ జాగ్రత్తగా గమనిస్తే బోత్ సైడ్స్ కనుక నాకు ఏదో మిస్ అయింది చూడండి సిపి మైనస్ సివి రావాలనుకోరా నాకు సిపి మైనస్ సివి రావాలని అంటే ఈ ఈక్వేషన్ ని చూడండి ఒకసారి జాగ్రత్తగా అబ్జర్వ్ చేయండి రెండు ఈక్వేషన్స్ ని డో ఎస్ బై డో టి ఉంది ఇదిగో డో ఎస్ బై డో టి ఎట్ పి డో ఎస్ బై డో టి ఎట్ బి చూసారా రెండు ఈక్వల్ ఈక్వేషన్స్ కానీ నాకేదో మిస్ అయింది ఏ మిస్ అయింది టీ మిస్ అయింది అబ్జర్వ్ చేశారా మీరు అంటే బోత్ సైడ్స్ దేంతో మల్టిప్లై చేయాలి టీతో మల్టిప్లై చేయాలి టీతో కనుక మల్టిప్లై చేస్తే ఇక్కడ ఇదిగోండి టీ సరిపోయిందా ఇప్పుడు టీతో మల్టిప్లై చేసిన తర్వాత చూడండి అమ్మా ఈ లెఫ్ట్ సైడ్ ఉన్నటువంటి ఈక్వేషన్ ఇదే ఇది ఒకటే కదా మరి ఈ ఈక్వేషన్ ఏమని ప్రూవ్ చేసాం మనం ఇంతకు ముందు సిపి మైనస్ సివియే కదా ఈక్వేషన్ కాబట్టి దీని ప్లేస్ లో ఏమి రాయొచ్చు మీరు జాగ్రత్తగా గమనించాలి సిపి మైనస్ సివి అంటే ఏమని తెలుసామా మీకు ఇది అలాగే దీని ప్లేస్ లో ఇప్పుడు రాయొచ్చు సిపి మైనస్ సివిని రాయొచ్చు దీన్ని నేను ఈక్వేషన్ వన్ అనుకుంటున్నా ఫ్రమ్ ఈక్వేషన్ వన్ ఫ్రమ్ వన్ నువ్వేమి రాయొచ్చు ఇప్పుడు సిపి మైనస్ సివి ఈక్వల్ టు టి ఇంటూ డో పి బై డో టి ఎట్ బి డో బి బై డో టి ఎట్ పి అని రాయొచ్చు కదా ఓకే ఇక కంటిన్యూ చేస్తాను అంటే మీకు ఒక క్లారిటీ వచ్చేసి ఉండాలి ఇప్పటికే సిపి మైనస్ సివి ఈక్వల్ ఈక్వేషన్ రాబెట్టాం ఇప్పుడు ఈ ఈక్వేషన్ ఎలా మార్చగలగాలి మనం ఇప్పుడు ఆర్ లో కన్వర్ట్ చేయాలి ఈ ఈక్వేషన్ ఎలా కన్వర్ట్ చేస్తాం అన్నది చూద్దాం జస్ట్ వెయిట్ ఓకేనమ్మా ఇప్పుడు చూడండి మనకి ఐడియల్ గ్యాస్ కి ఈక్వేషన్ ఏమని తెలుసు మనకి ఐడియల్ గ్యాస్ ఈక్వేషన్ ఏంటమ్మా సివి ఈక్వల్ టు ఆర్టీ ఎన్ఆర్టి ఎన్ వాల్యూ నేను వన్ గా తీసుకున్నాను నేను వన్ మోల్ ఆఫ్ గ్యాస్ తీసుకుంటాను కాబట్టి ఎన్ ఈక్వల్ టు వన్ తీసుకున్నా అప్పుడు పివి ఈక్వల్ టు ఏంటమ్మా ఆర్టి ఇప్పుడు మనకి ఇక్కడ టర్మ్స్ చూడండి ఓకే ఇక్కడ చిన్న మిస్టేక్ వేసాం మనం జాగ్రత్తగా గమనించండి డోపియే ఓకే ఇప్పుడు ఏంటంటే ఇక్కడ నాకేం కావాలి ఈ టర్మ్ ఒకటి కావాలి ఈ టర్మ్ ఒకటి కావాలి నాకు రెండు టర్మ్స్ కావాలి ఈ ఈక్వేషన్ ఈ ఈక్వేషన్ ఏంటిది ఐడియల్ గ్యాస్ ఈక్వేషన్ ఈ ఈక్వేషన్ నుండి నాకు ఈ రెండు పార్ట్లు కావాలి దానికోసం నేను ఏం చేయాలట దీన్ని నాకు డోపి బై డోటి వాల్యూ కావాలి ఎట్ కాన్స్టెంట్ వాల్యూమ్ అందుకోసం నేను ఏం చేస్తున్నానంటే దాన్ని డిఫరెన్షియేట్ చేయాలి కదమ్మా ఆ డిఫరెన్షియేషన్ కోసం నేను ఏం చేస్తున్నానంటే నాకు డోపి బై డోటి వాల్యూ కావాలి కాబట్టి దీన్ని పి బై టి ఈక్వల్ టు ఆర్ బై బి గా రాయొచ్చు కదా పి బై టి ఈక్వల్ టు ఆర్ బై బి దీన్ని
ఇదలా కాన్స్టెంట్ కాబట్టి దాన్ని ఏమంటాం మనం డో పి బై డో టి ఈక్వల్ టు ఆర్ బై వి గా రాయొచ్చు గెట్ ఎక్కడ చెప్తున్నాను నువ్వు ఇది కాన్స్టెంట్ వాల్యూమ్ అలాగే దీని నుండి నాకు ఓకే డో పి బై డో టి వాల్యూ వచ్చింది అలాగే ఏం కావాలి నాకు డో వి బై డో టి అంటే ఈక్వేషన్ ఎలా రాయొచ్చు నువ్వు వి బై టి ఈక్వల్ టు ఆర్ బై వి గా రాయొచ్చు కదా అప్పుడు దాని నుండి ఏమవుతుంది డో వి బై డో టి ఈక్వల్ టు ఆర్ బై వి కదా ఎందుకంటే ఆర్ కాన్స్టెంట్ పి కాన్స్టెంట్ కాబట్టి ఓకేనా మీకు అర్థమైందని అనుకుంటున్నాను అండ్ దీని నుంచి ఫైనల్ గా అంటే డైరెక్ట్ గా రాస్తాను ఇక నేను ఇలాగ మీరు విడదీసి రాయక్కర్లేదు ఓకే డో పి బై డో టి ఈక్వల్ టు ఏంటమ్మా ఆర్ బై వి ఎక్కడ ఎట్ కాన్స్టెంట్ వాల్యూమ్ అలాగే డో వి బై డో టి ఈక్వల్ టు ఏంటి ఎట్ కాన్స్టెంట్ ప్రెషర్ ఆర్ బై పి ఓకే నాకు రెండు ఈక్వేషన్ వచ్చింది మీరు అబ్జర్వ్ చేశారా ఈ ఈక్వేషన్ వచ్చింది ఈ ఈక్వేషన్ కూడా వచ్చింది ఐడియల్ గ్యాస్ ఈక్వేషన్ ఇప్పుడు ఈ రెండు ఈక్వేషన్ ప్లేస్ లో ఈ ఆన్సర్ పుట్ చేసాం ఏమవుతుంది సిపి మైనస్ సివి ఈక్వల్ టు టి యాజ్ ఇట్ ఈస్ ఎలా ఉన్నట్టు అలా ఉంచండి డో బి బై డో టి ఎట్ బి అంటే ఆర్ బై బి అలాగే డో బి బై డో టి ఎట్ పి అంటే ఆర్ బై పి ఓకేనా ఇప్పుడు ఈ ఈక్వేషన్ ఎలా కన్వర్ట్ అవుతుంది సిపి మైనస్ సిబి ఈక్వల్ టు టి ఇంటూ ఆర్ స్క్వేర్ బై టీవీయే కదా అది ఆర్ స్క్వేర్ బై టీవీ కానీ బట్ పివి ఈక్వల్ టు నీకేమో తెలుసు ఆర్టి స్టార్టింగ్ లో తీసుకున్నది అదే కదా మరి ఆర్టీ వాల్యూ పుట్ చేయండి సిపి మైనస్ సిబి ఈక్వల్ టు టి ఇంటూ ఆర్ స్క్వేర్ బై ఆర్టి ఆర్ ఆర్ స్క్వేర్ లో ఒకసారి పోతుంది టి క్యాన్సిల్ క్యాన్సిల్ అయితే సిపి మైనస్ సిబి ఈక్వల్ టు ఆర్ ఇది మనకి ఫైనల్ ఈక్వేషన్ ఓకే ఒకసారి చూడండి ఇక్కడ కనబడట్లేదేమో అనుకుంటున్నా నౌ ఐ థింక్ ఓకే సిపి మైనస్ సిబి ఈక్వల్ టు ఆర్ సిపి మైనస్ సిబి ఈక్వల్ టు ఏంటమ్మా టి ఇంటూ ఆర్ స్క్వేర్ బై ఆర్ టి దాంట్లో ఏంటంటే టిటి క్యాన్సిల్ చేసిన ఆర్ ఆర్ స్క్వేర్ లో ఒకసారి పోయింది సిపి మైనస్ సిబి ఈక్వల్ టు ఆర్ ఓకేనమ్మా దట్స్ ఇట్ ఇది మనకి పబ్లిక్ పాయింట్ ఆఫ్ వ్యూలో చూసినప్పుడు ఈ క్వశ్చన్ మనకి ఎస్ఐ క్వశ్చన్ కి అడుగుతున్నారమ్మా ఒక్కొక్కసారి మనకి షార్ట్ ఆన్సర్ క్వశ్చన్ అడుగుతున్నారు అంటే ఎస్ఐ క్వశ్చన్ అడిగితే కనుక రేషియోని కనిపెట్టమంటున్నాడు అలాగే సిపి మైనస్ సిబి ఈక్వల్ టు ఆర్ అని కూడా ప్రూవ్ చేయమంటున్నాడు కాబట్టి మీరు ఏంటంటే క్వశ్చన్ అడిగిన క్వశ్చన్ బట్టి మన ఆన్సర్ జాగ్రత్తగా రాయాలి కానీ చాలా ఇంపార్టెంట్ క్వశ్చన్ ఇది మీ అందరికీ అర్థమైందని అనుకుంటున్నాను థ్యాంక్ యూ ఆల్.